ఉండాలి, జోగు ఉండాలి, కామెడీ ఉండాలి, కామెడీ ఉండాలి, నవ్వాలి, సావాలి ఉండాలి వీడియో. కానీ పోరగాళ్ళు జోకర్ వేసేది ఏంటి, అది గల దుంకురా అంటే దుంకరు. కానీ కామెడీ అయితే సెట్ కాదు. ఒక మంచి ఆరం వీడిద్దాం అయితే సూపర్ ఉంటుంది. ప్రోగ్రామ్ వస్తే బాగుంది, అది మంచి కూడా చెప్తుంది. ఏం చేస్తున్నావన్నా? ఏందన్నా? ఏంద్రా నువ్వు బయట నాన్న అవుతున్నావు? ఈడిరా ఏదో నవ్వుతున్నా కానీ ఏం ఆలోచిస్తున్నావు అన్నా? అరే ఏం లేదు కానీ అరే ఒక మంచి వీడియో తీద్దాం. వీడియో తీద్దామన్నా? అది మాత్రం మైండ్ బ్లోయింగ్ ఉండాలి, సూపర్ డూపర్ ఉండాలి, రాజమౌళి లెక్క ఉండాలి, రాజమౌళి లెక్క ఉండాలి. చాలా స్టోరీ చదువుతాడండి, టైం మొత్తం నేను సంవత్సరాలు చెప్పినా వదలడు. ఇతని గురించి నాకు బాగా తెలుసు. రాజమౌళి ఆర్ఆర్ ఇట్లా పై నుంచి దైపులు వేసినట్టు అంటే ఆర్ఆర్ అంటే అది రాదా అన్న? రాదా అన్న? ఏ కాదురా, ఆర్ఆర్ చిపులారు కాదు, ఆర్ఆర్ కాదు, తినే ఆర్ఆర్ కాదు, అది రాజమౌళి ఆర్ఆర్ తెలుసా? అది ఇట్లా తీసి ఇట్లా తీయాలి, ఇట్లా తీసి ఇట్లా తీయాలి. ఇది మొత్తం మైండ్ బ్లోయింగ్ ఉండాలి. ఇక రేపు నాడు మళ్ళా గుర్తుపడతారు, మళ్ళీ నిన్ను ఫ్యాన్ గుర్తుపడతాను, మళ్ళా ఇక నా ఇబ్బంది పడొద్దు. అర్థమవుతుందా? అంత మంచి వీడియో ఉంటుంది, ఒక మంచి వీడియో ఉంటే తీద్దాం. ఏమంటావు? సరే, ఈ ముఖానికి చేసే చేతలకి రాహుల్ గమ్మత్ అయిపోయినాడు మనిషి మధ్య. రాహుల్ ఎక్స్ట్రా ఎందుక మనిషి నవ్విస్తారంట. ఈ రాజమౌళి కాడ వెళ్ళి పెద్ద ఈడు ఇల్లిగడ్డ ఓడు గిత్తతో మొక్క ఉంటుంది, ఈ ఏతులు చేస్తాడు. రాయమౌళి సినిమా తీస్తారంట, ఈ బాగా ఏతులు చేస్తుంది మధ్యలో. ఏ వీడియో తీద్దాం అనుకుంటున్నాను? ఇంతకీ ఓపెన్ చేస్తే ఒక హీరో, ఆ హీరో తెడ్డి కూకుంటారు, కూకోంగా కొంచెం గ్యాస్ వస్తుంది హీరోకి. అప్పుడు హీరో ఏ వీడియోలు తీస్తున్నావు అన్న నువ్వు? అందరు తర్వాత వీడియోలు చూసినావు. చిన్న వాడు ఎవడన్నా నా వీడియోలు తీస్తున్నా అన్న? అరే అసొంటి వీడియోలు అది ఇష్టం మంచిగా ఉంటాయిరా, అరే అసొంటి వీడియోలు అది ఇష్టం మంచిగా ఉంటాయిరా. సరే తీరా, అది కాకుండా మంచి వీడియో ఉంది చెప్తుంటా ఇను. అరే ఓపెన్ చేస్తే రెండోసారి అన్న దొడ్డిగా ఉన్న వీడియో నాన్న మళ్ళా కాదురా బాబు. ఓపెన్ చేస్తే హీరో శవాల వాటికలల్లా కాదన్న, అది ప్రశానం వాటిక, ప్రశానో గిశానో ఏదో మశానో, దాంట్లో హీరోలో గుంటలు నొక్కుంటూ ఉంటారు. హీరో మీ గుంటలు దొంగలించా అన్న, నేను పోతానా? అన్న నీ సీక్రెట్ అన్న, నేను పోతున్నా. ఆవురా ఏందన్నా నువ్వు వీడియోలు తీద్దామని ఇక్కడ తీసుకొచ్చిపోయిందన్నా? నా పోతే స్టార్టింగ్ చేసుకోవాలి. వీడియో తీద్దాం. బొచ్చు షాపు అరే గరగ్రాఫ్ ఉంటుందిగా, అది ఇద్దాం. లిఫ్టింగ్ ఇద్దాం, సూపర్ ఉంటుంది వీడియో. అక్కడ పోయినా నేను ఇక్కడ చెప్తుంటా. ఏదో ఒక గ్రాఫీ పిచ్చోళ్ళకి ఒక్కనే చెప్తున్నా, మంచి స్టోరీ చెప్తా. చేపల గురించి ఇవాళ వద్దు కానీ ఇక రేపు తీద్దాం. తినవంతం వల్ల కావాలని అక్కడ అన్నా దుబాయ్ నేను ఇయ్యను.
అన్న నేను నీళ్ళు నేను తర్వాత తెచ్చేసా కానీ ఇయ్యన్న అంత కావాలంటే ఈ నీళ్ళని ఎక్కిపిస్తా కానీ ఇయ్యన్న కావాలంటే ఈ నీళ్ళని ఎక్కిపిస్తా కానీ ఇయ్యన్న అరే నీకు ఇస్తే నేనేం కావాలా దరిద్రామనారా నీకు ఇస్తే నేనేం కావాలా దరిద్రామనారా నువ్వు బెర్రు వచ్చేదాగు మేక వచ్చేదాగు ఇయ్యన్న నాకు రూపాయి సస్తానా అరే ఇయ్యన్న ఇస్తాగా ఆగురా ఇస్తా ఇంత ఉన్నాయి ఇంత తక్కువ ఉన్నాయి ఈ నాకు పొద్దున్న రావాలి కొంచెమే కొంచెం బుక్క అయితే రావు ఏదో బతులాడినా అని ఇస్తున్నా అన్న గిన్నె తాగిస్తుంది అన్న మునిగాని పనికినాడీలు పనికినాడీలు అన్నా నీ నీళ్ళు తాగరా నేనేం తాగరా నీ నీళ్ళు తాగరా నేనేం తాగరా మళ్ళీ నీళ్ళు అంటుంది నేనంత వేసుకుంటాడు అసలు వీడ కష్టపడి పరా పోదాం అంటలేరా చెప్పేది ఈతకాయలన్నీ ఉన్నాయి ఇయ్యన కొట్టుకొని తిందాం ఆకలి అవుతుంది కొట్టడు పాడుకొట్టాడు కానీ పోయి తిన్నా అరే ఎందులో నువ్వు గట్ట నూకేసావు ఈతకాయలు అరే ఈతకాలు కాదురా ముంజకాలు కొట్టుకున్నారా ఎందుకు అట్ట తొందర పడతావు అనవసరంగా కింద పడేసినావు ఆగలవురా మంచి ముంజకాలు కొడతారా ముంజ ఈతకాయలు కచరా నా కొడక లోఫర్ నా కొడక లుచ్చా నా కొడక సిగ్గులేదురా నీకు తీసుకున్నావు ముంజకాయలు తీసుకున్నా ఈ కాయలు మరి ఎందుకు అంత తొందర పడతావు మస్తుంది చూసారా అన్నా అన్నా ఇక్కడ ముందలు ఉన్నాయి అన్నా తిద్దాంపా కొడదాంపా మా ముందరా అరే ఇంద్ర అంత తొందర చేస్తావు నీ ఎత్తగా వచ్చిన ముంజలకు అంత తొందర చేస్తావు అన్న ఆగలేదు అన్న దెబ్బ ఎక్కి కొట్టన్నా ముందకాయలు సరే తీరా ఇస్తున్నా ఆగుని ఒకటే తొందర చేస్తున్నావు అరే పైకి ఎక్కుతా పైకి ఎక్కి తింటే వస్తుంటా పక్కకి గడి సరే సరే అన్న అన్ని పక్కకేస్తా దాన్ని ఎక్కువ అరే చెట్టు ఎక్కుతున్నా మంచిగా చెట్టు కొడతా మంచిగా గడి పక్కకి సరే ఆట సరే ఎక్కువ పడుతుంది చూర్రా అరే దొరికిందా అరే అరే ఆగురా నీ అయ్యా ఆగురా అరే దొరకని నీ సంగతి చెప్తా చూడు వీడియోలు ఇద్దామని నేను తీసుకొస్తే అప్పుడే ఉరికింది ముంజగోళ అనుకోండి పైన మొత్తం కలికెలా ఉన్నాయి ఒకటే గోళ ఆ గోళగా నిన్ను దొంగ పడుకో మరి నేను నమ్మొద్దు